มาหาเห็ดยูคาผัดพ้ออีลอกครับ ว่าสิบ่เอากะจักจั่งใด เพราะว่าเพิ่นมีแต่ต้นงามๆ แล้วกะมันหลายเติบเนาะครับเนาะ ถ้าเก็บกะสิได้พอแกงละ บ่าวกึมกะบ่อยากปานใดดอก เพราะว่าหัวแต่ไปเก็บมาหว่างมื้อสองมื้อนี่ แกงกินบ่ทันอยากอยู่ กะเอาไปให้เพื่อนบ้านแหน่เนาะครับเนาะ สำหรับผู้ใดที่เพิ่นบ่ทันได้กิน กะไปฝากเพิ่นก็แล้วกัน ได้หมากพริกป่นนำเด้ เนี่ย หมากพริกป่นอีหยังมาสุกแต่ก่อนหมู่ก่อนพวกแท้ แต่ว่ามีอยู่ส้วมเดียวนี่แหละวะ นั่งเซาเมื่อยกัน เบิ่งอันนี้ หน่วยน้อยๆ หนึ่ง ยังก็เป็นลักษณะนี้ หน่วยละเม็ด นี่เด้เห็ด ได้เห็ดสามสี่ดอก เห็ดยูคาขาว พ้อเห็ดใส่ผึ้งขมยูคาก็เอา พ้อเห็ดยูคาขาวก็เอา แต่ว่าเพิ่นน่าสิบ่ค่อยออกเนาะครับเนาะ เดี๋ยวสิไปเบิ่งป่าใหม่ครับ แต่ว่าก็ได้อีลอกแล้วล่ะ เบื้องต้นก็ได้อีลอกแล้ว เวลาดึงต้องกดขี้ดินไว้พร้อม บ่ให้หัวเพิ่นขึ้นมานำ ปีใหม่เฮาก็มาเก็บอีก แต่ว่าอยู่ในป่ายูคาจั่งซี้ เดี๋ยวเขาก็ไถเนาะครับเนาะ บางป่าก็ไถบ่ได้ ป่านี่น่าสิไถบ่ได้ เพราะว่าเพิ่นปลูกที่ ถ้าป่าใดไถบ่ได้ เพิ่นมีหัวอยู่ใต้ดินก็สิออกทุกปีครับ บางป่าเพิ่นแบบว่าปลูกห่างให้รถไถเขาไถได้ เพิ่นมีอีลอกหลายก็จริง แต่ว่ามันก็สิกิบไปเรื่อยเด้อครับเด้อ เพราะว่าไถถืกหัวถืกหยังเพิ่นขาด บ่คือที่เพิ่นอยู่ตามธรรมชาติครับ แต่ว่าก็พอได้กินอยู่ดอก บ้านบ่าวกึมมีหลายอยู่ มีหลายป่าอยู่ อันจั่งซี้ อันที่ว่าแก่ๆ จั่งซี้ก็บ่เป็นหยังนะครับเด้อ เอาได้ แต่ถ้าแม่นว่าเฮาได้บ่หลาย ย้านบ่พอแกง เวลาเฮาปอกออกเพิ่นก็แกงได้คือเก่าครับ เพิ่นก็แก่แต่ดอกเพิ่นซื่อล่ะ แต่ว่าเวลาเฮาแกงก็อ่อนคือเก่าครับ นี่เห็นบ่ สมมุติว่ากึมปอกออกนี่ หักโป๊ะ นี่ ต้มก็เปื่อยคือเก่าล่ะครับ เอาได้ นี่เห็นบ่ พอลอกออก หักเปาะ หักเปาะครับ นี่เห็นบ่ ไปแล้ว ไปเบิ่งป่าใหม่จักคราว บ่มีถุงใส่ แต่แม่บ่มีกระสอบใส่บัดนี้ หาเครือมัดเอาแล้ว